วัสดีค่ะ Good morning สวัสดีตอนเช้านะครับ ขับรถมาจากที่ทำงานนะคะ มารอรับลูกสาวที่หน้าบ้าน เช้านี้รู้สึกถึงความเย็นเลยนะคะ จาก 20 องศามาเหลือ 10 องศา ทำไมมันเย็นได้ข้ามคืนขนาดนี้ เมื่อวานนี่ยังอุ่นๆ อยู่ เมื่อวานนี่ก็ยังฮ้อนอยู่ ออกมาเดินออกจากที่โรงพยาบาลนะคะ เดินออกจากตึก รู้สึกความเย็นเข้ามาเลยนะคะ ตอนนี้ก็รอรับโซฟีนะคะ เพราะว่าแม่บ้านมาฮอด แม่บ้านก็สิจอดรถหน้าบ้าน ก็โทรเอิ้นลูก เพราะว่าวันนี้จะเลยไปส่งแล้วแม่บ้านก็สิเลยไปเติมน้ำมันรถ วันนี้วันศุกร์นะคะ แล้วก็สิไปเติมน้ำมันรถ แล้วก็ช้อปปิ้งสักหน่อย ค่อยจะกลับมาบ้านนะคะ เฮ้ย I will survive. I'm strong. เมื่อคืนกะ คืนอาทิตย์นี้ทำงานแค่ 3 คืนนะคะ คืนอาทิตย์ที่แล้วก็ทำแค่ 3 คืน เพราะว่าวันเสาร์นี้เรามีโปรแกรมที่จะไปฟังดนตรีกับพ่อบ้านนะคะ แต่ว่าเย็นนี้มื้อนี้พ่อบ้าน หมู่เพิ่นมา หมู่พ่อฮักพ่อเสี่ยวเพิ่นฝรั่งนี่ล่ะ มาจากเมืองไทยนะคะ กะไปๆ มาๆ นี่ล่ะ เพิ่นก็เลยสิไปดื่ม แม่บ้านก็เลยสิไปนำ เพิ่นว่า เพิ่นถามว่า มื้อคืนเพิ่นถามว่า "ปิ๋ว มื้ออื่นเธอเฮ็ดงานบ่?" เลยว่า "บ่" ว่าซั่น "เอา เธอสิให้ฉันเฮ็ดอีกซั่นบ่" เลยว่าจั่งซี้เนาะ แล้วเลยว่า "บ่" ว่าซั่น เพิ่นว่า ตะข่าวมา ชวนไปดื่มว่าซั่น เพิ่นว่าที่จริงชวนไปดื่มคืนนี้ล่ะ แต่ว่าเพิ่นไปบ่ได้ เพราะว่าเพิ่น แม่บ้านเฮ็ดงานจั่งซี้นะ ลาวต้องเบิ่งลูก เพิ่นก็เลยว่าเพิ่นสิไปมื้ออื่นวันศุกร์ แม่บ้านว่า "เออ พอดีล่ะ ฉันสิไปนำ" ไม่ได้ เราต้องไปด้วยกันนะคะ เรารักกัน เราต้องไปดื่มด้วยกันนะคะ บ่คุยกับเมียก็บ่เป็นหยัง เธออยากคุยกับหมู่ เธอก็คุยไป ฉันก็สิไปดื่มของฉันนี่ล่ะ Look, Mommy, it's cold enough. Yeah, why you wear that? It's PE. PE again. Alright, come on then. Oh. Good morning อีกครั้งนะคะ สวัสดีตอนเช้านะคะ ยังสภาพหลังจากกลับมาจากไปส่งลูกแม่บ้านกะ เลยไปเติมน้ำมัน เลยไปซื้อของอยู่เทสโก้ซะก่อน แล้วค่อยสิไปช้อปปิ้งอยู่ร้านชีพของเรานะคะ เทสโก้มันก็สิเป็นอะไรที่มันแพง แต่ว่ามันจะมีของหลายอย่างที่เฮาอยากได้แล้วเฮาซื้อได้จั่งซี้นะ ไปได้อะไรที่เทสโก้นะคะ แม่บ้านไปเทสโก้ แม่บ้านอยากได้นี่ อยากได้ที่ย้อมผมหงอก น้ำยาย้อมผมนะคะ Natural Light Brown ว่าซั่น มันก็เริ่มเกิดเนี่ย เห็นบ่ขาวๆ เนี่ย มันก็ย้อมจั่งซี้นะ แม่บ้านก็ได้ทีแบ็กที่ว่าเพื่อนๆ ถามว่าเอาชาอันใดชง ชาอะไรชง ทีเอาอะไรชงนะคะ เอาชาอะไรชง นี่นะคะ GP เป็นชา อัน มันก็มีหลายยี่ห้อ แต่แม่บ้านมักยี่ห้อนี้ รู้สึกว่ามันสตรอง แล้วมันก็หอมจั่งซี้นะ แล้วก็ไปซื้อกับข้าวอยู่แอลดีนะคะ ร้านอาหารถูกของเฮา ซื้อเสื้อใน อันนี้เสื้อใน อันนี้บ่มี เขาเอิ้นหยัง บ่มีตะเข็บอยู่นี่แข็งๆ นะ เพราะว่าแม่บ้านรู้สึกว่าเจ้าของน้ำหนักขึ้นจั่งซี้นะ แบบ มันอ้วนแล้วมันเนื้อมันหลาย แล้วมันยามมันใส่มีอันเต่งจั่งซี้มันเจ็บ ใส่แบบนี้มันสำบาย เจ้าของก็บ่ได้เป็นคนหน้าอกใหญ่หยังจั่งซี้นะ บ่ได้เป็นคนมีหน้าอก ใส่แบบนี้สำบายดีกว่าจั่งซี้นะ แล้วก็ได้ถุงเท้ามาให้โซฟีนะคะ ถุงเท้าสีขาวที่เพิ่นอยากได้เนี่ยไปโรงเรียน ได้น้ำหอม อันน้ำหอมราคาแพงๆ มันเบิดแล้ว อันนี้ใส่ไว้ถ้าไปเฮ็ดงานแล้วก็ฉีดทุกมื้อซื่อๆ จั่งซี้นะ มันก็หอมดีอยู่เด้ ขวดละปอนด์ก็ประมาณ 40 กว่าบาทนะคะ อันนี้แพงแหน่จักหน่อย 5 ปอนด์ 50 สี่ห้า 20 200 กว่าบาทนะคะ อันนี้ เดี๋ยวสิแม่บ้านจะเอาเขาไปไว้ แล้วก็ได้อันนี้ที่ไปซื้อที่เทสโก้นะ แต่ว่าบ่เอารีวิวดอก อันที่เป็นของแอลดีนะ มันเป็นกับข้าวที่เฮาจ่ายธรรมดานี่ล่ะ คือพวกผัก มีพวกผักพวกนี้ แต่ว่าแม่บ้านซื้อแลมมานำจั่งซี้นะ เพราะว่าวันอาทิตย์นี้เราจะทำโรสแลมนะคะ ยายพลอยกับตาเทียนบ่ได้กินจ้อยโรสแลม ไปช้อปปิ้งยากหลาย ค่ะ แต่อันนี้ แม่บ้านเลยได้อันนี้นะคะ ของ Maybelline Superstay ว่าซั่น ซื้อแป้ง แป้งอันนี้มา มันจักสิเข้าสีหน้าบ่ อันนี้ที่ว่าแนวตัดพิซซ่า ลูกชายมา เพราะว่าอันที่มีมันหัก ก็เลยสิซื้อมา นี่นะคะ ลิปสติกซูเปอร์สเตย์ เครยอน คล้ายๆ คือแท่ง เขาเอิ้นเครยอน ก็คือคล้ายๆ ว่าสีเทียนจั่งซี้นะ เป็นแท่ง แม่บ้านใส่อยู่ อันที่สีแดงๆ ที่เห็นแม่บ้านทาดีๆ นะ สีแดงๆ อันเป็นของ รู้สึกว่ามันใส่แล้วติดดีนะ แต่อันนี้ไม่ใช่สีแดงนะ เอาสีลดลงมานิดนึง ซื้อมาเที่ยวแรกสี คือคนผิวขาวเขาทาแหม เป็นสีชมพูแหม บาดเจ้าของก็ปากแหล่ๆ มาทาสีชมพูมันก็บ่คือเนาะ ก็สิว่าเด็ดแหลมมาทาปากแดงกาค่ะ พริกก็บ่ได้หัวซ่านะคะ ไม่เป็นไร เพราะว่าที่ถูกให้แพงแดงไว้ก่อน แม่บ้านเลยซื้อสีใหม่มา เดี๋ยวทาให้ดูก่อนนะคะ นี่นะคะ ทาเสร็จเรียบร้อยแล้ว อันนี้จะออกบ่แดงแปร๊ดเหมือนสีนั่น แต่ว่าอันนี้ออกเป็นสีแดงจางๆ อยู่ในกล่องคือยังมันสีส้ม ที่จริงมันเป็นสีแดงจางๆ นะ แต่ว่าก็โอเคนะสีนี่ เห็นไหม เหมือนทาบ้านไหม ถ้าทาลิปสติกหน้าตาก็มีสีสันขึ้นนะคะ นี่ล่ะ แม่บ้านสิมาเว้าเรื่องคีโต คีโตที่แม่บ้านกิน ถือว่า เอ้ย แม่บ้านคือหาวิธีลดหุ่นมาหลายเทื่อแล้ว คือบ่เห็นสำเร็จจักเทื่อสินะ เพราะว่าแม่บ้านบ่ได้เฮ็ดเป็นจริงเป็นจังนะคะ มีช่วงหนึ่งที่ว่าหัดเริ่มกินคีโตครั้งแรก คีโตโลว์คาร์บล่ะ กินพวกโลว์คาร์โบไฮเดรตนะ แรกๆ กินไปอยู่ แม่บ้านบ่ได้ศึกษามักอันคักๆ จั่งซี้นะ บ่ได้ว่าเฮ็ด IF ไปนำ บ่ได้อันนี้จั่งซี้นะ คือฟาสติ้ง คือการอดอาหารนี่ล่ะ อดก็บ่ได้ว่าให้เจ้าของทรมานดอก มันก็แค่ย่อเวลาแบบว่าจากกินจั่งซั้นสิ เดี๋ยวแม่บ้านสิมาเว้าสู่ฟังก่อนให้มันได้ผลคักๆ ก่อน แม่บ้านก็ตอนนั้นก็ลด ตอนนั้นนะคันได้เพิ่มขึ้นคักตั้งแต่ทันได้มีโควิดจั่งซี้นะ หรือมีแล้ววะจำบ่ได้ บาดนี้ก็มาลดลงอยู่ 4 โล จากนั้นมันก็บ่ไปบ่มา บาดน้ำหนักก็บ่เพิ่มขึ้นจั่งซี้นะ เพราะว่าเซาเฮ็ดอันนั้น ผ่านมาบาดนี้มาช่วงน้ำหนักเพิ่มมากๆ ก็ช่วงตอนติดโควิด แล้วก็ปิด หยุดโดนๆ บ่ได้เฮ็ดเวียกเฮ็ดหยัง มีแต่กิน บ่ได้ใส่เสื้อผ้าออกไปข้างนอก มันเลยบ่ฮู้ว่าเจ้าของอ้วนว่าซั่นเถาะ เพราะว่าใส่แต่กางเกงใหญ่ๆ โตหลวมๆ บาดพอได้ใส่ ได้ออกไปข้างนอกใส่กางเกงยีนส์ หากางเกงยีนส์ใส่บ่ได้ว่าซั่น มันคับ คับหลายว่าซั่น ก็เลยมาหาวิธีลด ตอนนั้นก็เริ่มลดการกิน ก็น้ำหนักก็จาก 62 นะ ลดลงมาเหลือ 50 56 57 บาดนี้ก็ลดลงมาอยู่ บาดนี้ก็อยู่ส่ำๆ นี่ล่ะ บาดนี้แม่บ้านก็มาดื่มน้ำที่เขาว่าน่ะนะ ดื่มน้ำวันละ 2 ถึง 3 ลิตร แม่บ้านเอาไปดื่มอยู่หม่องเฮ็ดงานนำ ขวดใหญ่ๆ ที่เอาให้เบิ่งนี่ล่ะ น้ำหนักก็คงที่นะ น้ำหนักก็คงที่ แต่ว่าเฮาก็กินส่ำเก่า แต่ว่ากินน้ำ บ่ได้ว่ากินส่ำเก่า ก็กินอาหาร บ่ได้ควบคุมคาร์โบไฮเดรตหรืออิหยังซี้นะ แต่ว่าสัดส่วนเราลดลง คือจั่งมันไปเผาผลาญไปหยัง น้ำหนักก็เริ่มลดลงจักหน่อยอยู่ เหลือ 55 56 จั่งซี้นะ จากแต่กี้น้ำหนักเท่าใด แต่กี้น้ำหนัก 45 45 46 บาดนี้มาเหลือ 55 56 ตั้งแต่สมัย 5-6 ปีคืนหลังพุ้นล่ะ โดนเติบแล้วจั่งซี้นะ บาดนี้ ให้ว่า 5-6 ปีก็บ่แม่น ตอนนั้นกลับไปเมืองไทย 5 ปีที่แล้ว น้ำหนักก็ยังขึ้น 50 แล้วเด้ ตั้งแต่ 7-8 ปีที่แล้ว ให้ว่าซั่นซะ น้ำหนักส่ำนั้น บาดนี้ก็พยายามควบคุมน้ำหนัก ก่อนพ่อกับแม่สิมาก็พยายามลดว่าซั่นเถาะ ก็ใส่เสื้อผ้ารู้สึกว่าบ่แน่นคือแต่ก่อน บาดนี้ แต่ว่าพอพ่อกับแม่มาเดือนหนึ่งเนาะ เฮาก็ดื่ม ก็กินข้าวแลงซุมื้อกับเลา กินข้าวเที่ยง กินข้าวแลงข้าวเที่ยงกับเลาซุมื้อจั่งซี้นะ พาออกไปข้างนอกก็กิน ดื่มจั่งซั้นจั่งซี้ โดยเฮาแบบว่า คือว่าพาพ่อกับแม่มาเที่ยวเนาะ เฮาก็เอนจอยนำ บาดน้ำหนักก็ขึ้นมา ตอนนั้นชั่งเบิ่งเนาะ 58 ว่าซั่น กลับขึ้นมาอีก 2 กิโลนะคะ เกือบ 60 แต่บ่ถึง 60 แต่แม่บ้านเตี้ยนะคะ มันเลยบ่เป็นตาเบิ่ง อยู่ผู้เดียวนี่โอเคอยู่ พอแม่มาเท่านั้นล่ะ แม่บ้านใหญ่คัก ขา ต้นขาเลาน่ะ ส่ำบิ๊กแข้งแม่บ้านนี่ บิ๊กแข้งเขาเอิ้นหยังภาษาไทยน่ะ แข้งอะ แข้งอะ ขา ต้นขาเลาน่ะ ส่ำขา น้อยหลายนะ ขาลาวน้อยหลาย ว่าแล้ว โอ้ บ่ไหวเลยว่ะ ใหญ่คัก เมื่อลาวมานี่รู้สึกว่ามีคนมาเปรียบเทียบ มันก็เลยใหญ่ เพราะว่าอยู่จั่งซี้ มันมีแต่คนผู้ใหญ่ๆ เฮาก็เลยคือจั่งเฮาน้อยจั่งซี้นะ แล้วก็บ่เคยได้ถ่ายรูปเต็มตัว เพราะว่าได้ถ่ายก็ถ่ายแต่ส่ำนี้ บ่มีผู้ใดถ่ายเต็มตัวให้ ก็เลยบ่ฮู้ว่าเจ้าของใหญ่ส่ำใด บ่มีไผมาเปรียบเทียบจั่งซี้นะ บาดนี้ก็เลยกินคีโตมาตั้งแต่วันที่ 11 กินมาได้ห้ามื้อ เมื่อคืนไปชั่งเบิ่งนะคะ เหลือ 56 อิส แล้วก็ดื่มน้ำ แล้วก็เฮ็ด IF นำ คือว่าจากกินอาหารเช้าเฮาก็บ่กิน แต่ว่าแม่บ้านก็กินอยู่ แต่ว่าแม่บ้านกินไข่ต้มไข่ลวกจั่งซี้นะ บ่กินอาหารที่มีโปรตีน กินโปรตีนให้มันถึง แล้วก็กินผักพร้อม มันค่อยระบาย มันค่อยระบายท้อง ค่อยระบายดี ตอนนั้นแม่บ้านกิน เฮ็ดทีแรกแม่บ้านกินผักบ่ถึงพร้อม หรือเป็นท้องอืด กินแต่เนื้อจั่งซั้นซี้ แบบว่าเฮาเข้าใจผิดๆ บ่ศึกษาเต็มที่เองจั่งซี้นะ แต่ว่าก็บ่ได้ว่าสตริกจนแบบ แต่ว่าก็พยายามลดน้ำตาลลงแล้วจั่งซี้นะ ลดน้ำตาลในการ แต่กี้ชงชาก็ใส่น้ำตาล บาดนี้แม่บ้านใส่อันน้ำเครื่องอิหยังก็ สารให้ความหวานนะ สวีทเนส เขาเอิ้นอยู่นี่ สวีทเนสเนาะ อันสารให้ความหวานนะ แม่บ้านก็เลย เออ โอเค นี่นะคะ มาบอกสู่ฟังกะฟิงเกอร์ครอสนะคะ กะคันลดลงมาก็จะ โอ้ย ตายแล้ว จุดประสงค์นะคะ เราอยากจะสวยก่อนที่เราจะกลับไปเมืองไทยปีหน้านะคะ ขอโตจัดอาหารก่อนนะคะ ซื้อผักซื้อหญ้ามากะสิเก็บแล้วนะคะ ขอบคุณหลายๆ นะคะ ที่ติดตามเป็นกำลังใจให้สาวร้อยเอ็ดนะคะ สวัสดีค่ะ